先生，請問您有辦法躺下嗎？ 先生，請問你有法度跍落來無？先生，請問你有法度跍落來無？ 可以。會用，會用。 請您將腳伸直。 請你共腳伸直。請你共腳伸直。 好，身體不要移動哦，腳盡量伸直。 好，母身莫使停動，腳盡量伸直。好，母身莫使停動，腳盡量伸直。 好了，我們要換另外一個姿勢了。 好啊，愛換另外一個姿勢。好啊，愛換另外一個姿勢。 請轉側面，面向我。 請換側面，面向𠊎。請換側面，面向𠊎。 這邊嗎？ 這位係毋係？這位係毋係？ 對，再轉過來一點，身體側向我這邊。 著，過換過來一兜，母身側向𠊎這位。著，過換過來一兜，母身側向𠊎這位。 向右側轉一點，好。 向正位換一兜，好。向正位換一兜，好。 請維持這個姿勢，不要動哦。 請保持這個姿勢，莫停動。請保持這個姿勢，莫停動。 X 光檢查完成了。 電光檢查完成，電光檢查完成。 您自己下床可以嗎？要小心哦。 你會用自家落眠床無？愛細義。你會用自家落眠床無？愛細義。 可以。 會用，會用。 謝謝。 勞力你，勞力你。 不客氣。 毋使細義，毋使細義。